해보도록 하겠습니다. 100개는 총 5개입니다. 시작해볼게요. 고고싱! 기본 금액은 2,000원입니다. 많은 참여 부탁드립니다. 부자님 5,000원, 딸기공주님 만원, 유리님 15,000원, 부자님 10만원! 사람 없나요? 카운트다운 하겠습니다. 3, 2, 1. 이 100개는 부자님 100개가 되었습니다. 부자님 축하드립니다. 짝짝짝. 다음 100개 고고싱. 과연 어떤 사람이 될지 궁금하네요. 이번 100개도 2,000원부터 시작하도록 하겠습니다. 헉, 벌써 2만원 후다다다다다다다다. 10만원? 부자님 또 우승인가요? 100만원? 또 사람 또 없나요? 카운트다운 시작하도록 하겠습니다. 시작합니다. 3, 2, 1. 이 100개는 부부자님 100개가 되었습니다. 부부자님 진심으로 축하드립니다. 짝짝짝. 브라더분들 다음 100개 미쳤습니다. 금이 들어간 100개입니다. 이 100개 조금만 감상해볼게요. 자, 다음 100개로 고고싱. 와, 너무 예뻐요. 자, 다음 100개는 금이 들어간 100개입니다. 기본금은 5,000원입니다. 시작해보도록 하겠습니다. 기부천사 1조요? 다른 사람 없나요? 딸기공주님 100조? 다른 사람 없나요? 이상한 날의 부자님 1점이요? 다른 사람 없나요? 카운트다운 시작하겠습니다. 3, 2, 1. 이 100개는 이상한 날의 부자님 100개가 되었습니다. 축하드립니다. 아, 다음 100개 우유가 들어간 100개입니다. 조금만 감상해보시죠. 감사 타임! 다음 100개로 고고싱. 너무너무 귀여운 100개예요. 이 100개는 3,000원부터 시작하도록 하겠습니다. 많은 참여 부탁드립니다. 그럼 시작하도록 하겠습니다. 사토님 4만원이요? 시작부터 빡세네요. 아린이 5만원, 유리님 10만원요? 사람 없나요? 카운트다운 시작하도록 하겠습니다. 3, 2, 1. 이 100개는 유리님 100개가 되었습니다. 유리님 축하드립니다. 짝짝짝. 다음 100개로 고고싱. 마지막 100개입니다. 파랑파랑하니 너무 예뻐요. 기본금은 3,000원입니다. 1조 카운트다운 시작. 3, 2. 짱짱 부자님 아쉽지만 하느님 100개가 되었습니다. 하느님 축하드립니다. 오늘의 100개를 경매했는데 당신들 부른 부자님, 부부자님, 이상한 날의 부자님, 유리님, 하느님입니다. 많은 참여해주셔서 감사합니다. 보라트리분들 사랑해요. 다음 영상에서 만나요. 보라트리분들 다 함께 텔레파시 1위 뭔지 알죠? 같이 해요. 안 하면 안 돼요. 유유 다 같이